సారీ చెప్పవద్దు బోరే కొట్టవద్దు వదిలేసే నన్నిలా సారీ చెప్పలేద ఫైరింగ్ అపరాధ ఫైటింగ్ ఎంతసేపిలా నేరం నాదేలే నిన్ను నమ్మినందుకు వచ్చేశాను కదా ఇంకా బాధుడెందుకు ఏమి చేసినా మెచ్చుకోమనా మహాశయ చిన్న తప్పుకే మరీ ఇలా దుంప తెంచితే ఎలాగట పూటకు సాకుతో ఆడుకోవద్దు నీతో లవంటే మరి కత్తి మీద సాము కాదా ఓ చెలి క్షమించమన్నానుగా నీకిది వాళ్ళ కొత్త కాదుగా అయ్య బాబో ఎంత వేడి ఏం చేస్తే చల్లారుతుందది